विश्वस्य परम निधनम् दत्तस्य वृत्तं च परं च धाम तया तपं विश्वमहं पापहं पापकर्महं पापात्मा भवशं भव त्रहि मां पुण्यरिकक्षा सर्व पाप कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः ॐ भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय हरे कृष्ण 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 हरे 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 राम আপনি পরে এইগুলো বাদে এইগুলো এইটা এইটা
এইগুলো পরিষ্কার করে রেখেছিলাম, তারপরে ভোগ লাগাবো, কারণ এইগুলো লাগবে। এখন আমি যোগ্যতে যাচ্ছি, ঠিক আছে? আমি একটু বাথরুম করে পাটা ধুয়ে যোগ্যতে বসছি, ঠিক আছে? চন্দন নিয়ে আসুন বন্ধুরা, রাক্ষসস্থলে বন্ধা প্রণাম করবিকে দেখ যোগ্য যেতে হবে।